দেখো চাই, বেইল কতখান অইলো? পেটর ভুকে ফিটির জ্বলের, ফুয়ায় গিয়া এবো টিফিন লইয়া আইলো না। পেটর ভুকে জানো ধরিলাইছে। কিতা বেটা, টিফিন ইগু লইয়া আইতে অত লেট করলে কেনে বেটা? না বা আব্বা, আমি লেট করছি না। আম্মায় টিফিন লইতে লইতে তাইন লেট করছইন। তাইন কাপড় ধোয়াত আছলা, বাদে রান্দিয়া উন্দিয়া আমারে কইরা, যা তোর বাপরে টিফিন ওগু দিয়া আয়, অউ আমি আইছি বা টিফিন লইয়া। আচ্ছা বুঝছি, টিফিন ওগু বাদে। আর আব্বার দেখিয়ার বিড়ি ফুরাই গেছে। অউ মসনর দোকানো গিয়া আব্বার কথা কইয়া একবান বিড়ি লইয়া আইস, যা। জি আচ্ছা, আমি যাইয়ার। আর ও বেটা, ও ভাই হুনি যা আরোখান কথা। সুজা যাইবে আর সুজা আইবে। চাইস, ডাইনেও যাইবে না, বামেও যাইবে না। আচ্ছা, আচ্ছা, যাইয়ার আমি। কও চাই বা, আব্বায় কুন বেজালো ফালাইলা আমারে? কইরা সুজা যাইতাম আর সুজা আইতাম, তানরে বিড়ি আনিয়া দিতাম। ডাইন বাও কুনুবায় যাইতাম না। মনো কয় আব্বায় অখান বুঝছইন, ডাইন বাও গেলে মনো কয় বিপদ অইবো। না, না, আব্বার কথা অবাধ্য অইয়া লাভ নাই, সুজা যাই। কও চাই বা, আব্বায় আর কুনু মাত তুকাইয়া পাইলা না, আমারেও সুজা নিয়াও বনে জঙ্গলে দিয়া আটাইরা। অখন আমি ডাইন বাও যাইতে পারিয়ার না, কিচ্ছু করতে পারিয়ার না। কও চাই বা, অখন আমি কিতা করতাম? আব্বায় কইলা সুজা যাইতাম। অখন আইয়া সুজা পাইলাম ফুরকি। অখন ই ফুরকি বায় আমি যাইতাম কিলা? ডাইনেও যাইতাম না, বামেও যাইতাম না। না, না, আব্বায় কইয়া দিছইন ডাইনেও যাইতাম না, বামেও যাইতাম না। মনো কয় কুনু বিপদ আছে। আমি আমার সুজাউ যাই গিয়া, আমি তো হাতার জানি, একটু কষ্ট অইবো আর কিতা। অত দোকান পাইলিছি, মসন বেটা কই? দেখি দোকানো আছইন নি। হে, ই দোকানো দেখি খালি গরু, বিড়ি কই পাইতাম? হাঞ্জা অই গেছে, গরুগুনতা গিয়া বান্দিলাই। চাইরোবায় যে চুর বাড়া বাড়ছইন। হে, চুর, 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 চুর ধরছি, চুর ধরছি। কে কই আছো রে, সকাল আও রে, চুর ধরছি। ও বেটা ভাই, আমি চুর নায় রে বা, আমি চুর নায়। তুমি চুর না তে ফির নি, তুমি হাঞ্জা বেলা হামাই গেলে আমার গরু ঘরো। আমি চুরিত আইছি না বা, আমি আব্বার বিড়ি নেওয়াত আইছি। ও ভাই, আও আগে। ওই বেটা, কই বে চুর? অউ তো বেটা চুর, আমি গরু ঘর থাকি আতে নাতে ধরছি। ইনো লইয়া উবাই রইলে কেনে, অনো বান লাগা। ধর, ধর, তুই একটু আমার সাথ দে রে বা। ও বা, আমি চুর নায় বা। চুর নায় তে ই ঘরো হামাইলায় কেনে? আব্বায় পাঠাইছইন আমারে বিড়ির লাগি বা। ও বা, ভাই, এনে আমারে বান্ধিও না বা। বান্ধিতাম না তে তুমার ঘরো নিয়া ভাত খাওয়াইতাম নি? না বা, আমি তুমার তানর ঘরো খাইতাম না, আমি অউ মাত্র ঘর থাকি খাইয়া বার অইছি। ই কিতা রে বো? ইবাদি অত চিক হুনা যায় কিতা? ই তো দেখিয়ার আমার ফুয়ার গলার চাউন হুনা যার। যাই চাই একটু আগুয়াইয়া দেখি আই কিতা অইছে। ও আব্বা, আব্বা। এই বেটা, আব্বা মারাস কেনে? তোর বাড়ি কই? আমার বাড়ি অউ অনো রে বা। বাপর নাম কিতা? আব্বার নাম তরমুজ আলী। ওই বেটা, তরমুজ বেটার ফুয়াইন্তে চুরি করইন, জীবনর পয়লা হুনলাম। যেছা বেটার ফুয়া অউক্কা, চুর তো চুরউ। আমার গরু ঘর থাকি ধরি আনছি। হে, হে, আমার ফুয়া তো দেখি। ওবা, আমার ফুয়ারে বান্ধিয়া রাখলায়, আমার ফুয়ায় কিতা করছে? তুমার ফুয়ায় বা রাসেলতার গরু ঘরো হামাই গেছে। গরু নিতো গিয়া আছিল, অউ হে আতে নাতে ধরছে। ই কিতা কও বা? আমার ফুয়ায় গরু চুরি করছে? আমার ফুয়াগু কত সরল সুজা। হেই বেটা, তুই কিতা লাগি তারার গরু ঘরো হামাইলে? আমি হামাইছি না বা। তুমি আমারে পাঠাইলায় মসনর দোকান থাকি বিড়ি এক বান আনিয়া দিতাম তুমারে। তুমি আমারে কইয়া দিলায় ডাইন বাও কুনুবায় যাইতাম না, সুজা যাইতাম। অউ তুমার কথা হুনিয়া বা আমি আইয়া সুজা আইয়া তারার ঘরো আইয়া আমি হামাই গেছি, কইতে পারি না। ওবা, অউ দেখছো নি চাইয়া, আমার ফুয়া কত সরল সুজা। আমি কইয়া দিছি তারে, ডাইন বাও কুনুবায় যাইস না, সুজা পথেদি যাইস আর আইস। অউ সুজা যাইতো করি আইয়া তুমার তানর ঘরো হামাই গেছে রে বা। আমার বায় চাইয়া আমার ফুয়াগু ছাড়ি দেও রে বা। ওই বেটা, চাচায় কইরা জাগাত তে আর ছাড়ি দে। চাচা যে সামনাসামনি যে আইছইন, তে ছাড়ি দিয়ার। আমরা মারছি উরছি না রে বা তুমার ফুয়ারে। অয়, অয়, অন্য কুনু জাগাত অইলে তাইনরে বিচিবা কইলা অনে। আর ওই বেটা, অত বড় বেটা অইছে, এবো বাপর কথা হুনে। আমরা অত বড় অইলাম, এখনো বাপর কথা হুনি না। অয় রে ভাই, হাছা এখান কথা কইছত। চল যাইগি। এই বেটা, অউ যে আড়ুয়া লাখান আরক ঘরো গিয়া হামাই গেলে, আমার কথা হুনিয়া। অউ যে গিয়া তুইন অউ বেড়াখান খাইলে, আমারে অউ যে শরমো ফালাইলে, আইজ থাকি তুইন আর ঘর থাকি বার অইতে পারতে নায়। দুয়ার লাগাইয়া তোরে রাখমু ঘরো। ঘর থাকি যেদিনউ বার অইয়া যাস, অউ এদিনউ একটা না একটা বেড়া লাগাইয়া আস। আমি কিতা করতাম বা? তুমি আমারে কইলা ডাইন বায় কুনুবায় যাইতাম না, সুজা যাইতাম, অতো আমি সুজা গেছলাম।